อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำ สารธรรมยามค่ำ จากตางสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง และวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ขอบคุณเจ้าหน้าตี้สถานี ผอ.สถานี และช่างเทคนิค ท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ.สถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี สถานีต้นทางก็คือสถานีวิทยาลัยสงฆ์นครลำปาง ทั้งหมดตี้กล่าวนามมาเป๋นผู้ตี้มีจิตใจ๋จิตอาสา มีความเสียสละมาดูแลสถานีโดยตี้บ่ได้มีเงินดาว เงินเดือน เงินดาว ค่าจ้างรางวัลแต่ประการใด อาสามาทำงานโดยกั๋นเพื่อเป๋นก๋านเผยแผ่พระพุทธศาสนาร่วมกั๋น ศรัทธา ต้องขอบคุณเป๋นอย่างสูง ตี้สำคัญก็ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้จ้วยสนับสนุนร่วมบุญเป๋นค่าน้ำค่าไฟค่าใจ๊จ่ายของสถานีมาทุกๆ เดือน เดือนนึ่งมีค่าใจ๊จ่ายอยู่ตี้ 4,000 ป๋ายเถิง 5,000 ศรัทธา ค่าไฟ ถ้าช่วงฮ้อนนี่ก็จะหน้า 5,000 ป๋าย แอร์จะต้องเปิดตี้ เร่งแอร์ขึ้นสูงแหมหน้อยเนาะ ถ้าหน้าหนาวนี่บ่ปอเต้าหื้อ แต่หน้าร้อนนี่เครื่องคอมพิวเตอร์อิเล็กทรอนิกส์ต่างๆ เครื่องส่งจะต้องอาศัยความเย็นของแอร์จ้วยในก๋านดูแลสถานีเนาะ ศรัทธา ก็มีค่าใจ๊จ่ายเพิ่มขึ้น ก็คงจะต้องดูแลกั๋น จ้วยดูแลกั๋น จ้วยผ่อกอยกั๋น ซัพพอร์ตเรื่องค่าใจ๊จ่ายสถานีไปตวยกั๋นตวย ครูบาอาจ๋ารย์ทั้งหมดทั้งมวลตี้มาจัดรายก๋านก็บ่ได้มีค่าจ้างรางวัลเหมือนกั๋น ศรัทธา มาจัดรายก๋านด้วยความเสียสละ เพื่อเผยแผ่น้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ทุกวันจันทร์ วันอังคาร วันพุธ แล้วก็วันจันทร์ อังคาร วันพฤหัส วันศุกร์ วันเสาร์ พบกับอาตมาเวลานี้ 19 ถึง 20 นาฬิกา ส่วนวันพุธและก็วันอาทิตย์เนาะ เป๋นของครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล ท่านพระครูสิริธรรมบัณฑิต แล้วก็ท่านตุ๊ปี้ ท่านเสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋นะ แบ่งปันเวลากั๋นไป ศรัทธา วันนี้ปบปะกั๋นวันตี้ 15 วันเสาร์ตี้ 15 เดือนมีนา เดือนมีนา 2568 วันนี้ก็ 24 25 วันแล้ว สงกรานต์เดินธุดงค์ธรรมยาตราเพื่อการศึกษา วันนี้เดินเบาๆ 15 กิโลป๋ายหน้อย ออกจากอำเภอสันติสุขมาถึงในเมืองเนาะ ศรัทธา วันนี้ก็จัดรายก๋านตี้ฌาปนสถานสุสานประจ๋ำเมืองน่าน สุสานหลวงของเมืองน่าน ของ อบจ.น่าน หน้าสนามกีฬาน่านนะ ศรัทธา ก็อาจจะมีเสียงรถตี้เข้าออกตี้สนามกีฬาได้ยินเสียงเยอะอยู่เนาะ ศรัทธา เดิ็กๆ สักกำก็คงจะเบาไป ปบปะกั๋นแล้วก็จะปาศรัทธาไหว้พระสวดมนต์ก่อน ก่อนตี้จะนำสาระธรรมมาสนทนาอู้จ๋าเรื่องราวต่างๆ บ่ว่าจะเป๋นก๋านเดินธุดงค์ก็ดี ข่าวสารงานบุญ ตลอดเถิงสาระธรรมข้อคิดสะกิดใจ๋ มาฝากแบ่งปั๋นก่อน ต่อไปกราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋น ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ อ้าว ศรัทธาญาติโยมไหว้พระสวดมนต์เรียบร้อยแล้ว ทำจิตหื้อใส ทำใจ๋หื้อสะอาด ลำดับต่อไปก็จะได้อู้จ๋าเรื่องราวต่างๆ ระหว่างวันและสาระธรรม นำมาเป๋นข้อคิดสะกิดเตือนใจ๋ มาแบ่งมาปันศรัทธาญาติโยมเนาะ ขอบคุณทุกคนทุกท่านตี้ติดต๋ามตางไลฟ์สดเนาะ ติดต๋ามตางไลฟ์สดอยู่ 22 คนในขณะนี้ แล้วก็ติดต๋ามตางวิทยุเนาะ ตึงลำปาง ตึงเจียงใหม่ เดี๋ยวนี้ออกอากาศไปตี้เจียงใหม่โดยสถานีวิทยุวัดฝายหินฮับเกือบทุกวัน บางเตื้อบางทีก็สดไปเวียงป่าเป้า สดไปตางวังเหนือ โดยช่วงเวลานี้ ขอบคุณครูบาอาจ๋ารย์ตี้ขยายเครือข่าย ขยายก๋านออกอากาศไปในทุกๆ สถานีในช่วงเวลานี้โตยเน่อครับ ศรัทธาอี่ป้ออี่แม่ตื่นเจ๊ามาเนาะ ก็นึกว่าเปิ้นไปใส่บาตร โอ้ เขามาอย่างลุบๆ รถเข้าไปในป่าจ๊าบ้านโป่งคำ โอ้ กึ๊ดได้ว่าบ่ใจ้มาใส่บาตร โอ้ เฮามาเถิงค่ำแล้วคงบ่หัน แต่เปิ้นมาเก็บกระดูก เก็บกระดูกอุ๊ยหม่อน ยายอายุ 70 ป๋าย 70 ป๋าย 75 76 เนาะ ได้เสียชีวิตไป ตะวานี้เปิ้นก็ทำก๋านฌาปนกิจเผาตี้เมรุบ้านโป่งคำ อาตมาไปเถิงต๋อนค่ำแล้วเนาะ ก็หันร่องรอยก๋านฌาปนกิจอยู่ ก็ได้สาบกลิ่นเผากลิ่นไหม้หยังอยู่ ตะคืนก็เลยได้แผ่เมตต๋าหื้อเปิ้น เออ โจคดี ได้ไปนอนในคืนตี้เปิ้นมีก๋านเผาศพเนาะ เปิ้นก็ต๋ายใหม่ๆ ได้ส่งวิญญาณเปิ้นไปตวย แล้วก็วันนี้นะ ได้เดินทางมาตี้นี่ ตี้ป่าจ๊าตี้นี่ก็เผาสองศพเนาะ โยมป้ออะหยังลืม ป้อล้วน ป้อล้วน สัปเหร่อว่าวันนี้สองศพอาจ๋ารย์ว่า เนาะ อันนี้ก็จะได้แผ่เมตต๋าหื้อกับเปิ้นตวย ศรัทธาญาติโยม เจ๊าวันนี้หลังจากตี้ออกจากป่าจ๊าไป ก็ได้ไปกราบไปสา ไปล่ำไปลาครูบาอาจ๋ารย์ท่านพระครูสุจินนันทกิจ สุจินนันทกิจ เป๋นเจ้าอาวาสวัดโป่งคำ เป๋นเจ้าคณะอำเภอสันติสุข วัดก็อยู่ฮิมๆ อยู่ใก้ๆ กับป่าจ๊าเนาะ เดินไปประมาณสัก 80 เมตร 50 เมตร 80 เมตรก็เถิงละ ได้อู้ได้จ๋า โอ้ หลวงป้อเปิ้นได้ถวายกาแฟ ได้เลี้ยงกาแฟต๋อนเจ๊านะ กาแฟทำเอง คั่วเอง ดริปเอง ทำเองเนาะ ได้ฉันกาแฟฝีมือหลวงป้อเจ้าคณะอำเภอ เสร็จจากนั้น หลวงป้อเปิ้นก็ได้นิมนต์ฉันเจ๊านะ จังหันเจ๊ากับหลวงป้อตี้วัดโป่งคำ ก็มีอาหารเมืองๆ มีต๋ำเตา มีต๋ำ มี บ่ใจ้ต๋ำเตา แก๋งบอน แก๋งบอนตังเพศเปิ้นใส่จะข่านนัก เฮ้ย ศรัทธา ได้กิ๋นจะข่านกับแก๋งบอนหลวงป้อเนาะ ศรัทธาเปิ้นเอามาส่งป้ออาจ๋ารย์เนาะ เอาแก๋งบอนมาส่ง ฉันข้าวเรียบร้อยก็ได้ขออนุญาตสัมภาษณ์หลวงป้อ ซึ่งหลวงป้อนี้เป๋นพระนักกิจการกับนักทำงาน ศรัทธา ทำงานมาตั้งแต่เป๋น บวชอยู่ 2-3 พรรษา จบมาแล้วก็ทำงานเกี่ยวกับสิ่งแวดล้อม เกี่ยวกับอย่างต่างๆ มาเรื่อยๆ เนาะ ต่อมาก็หันว่าปี้น้องศรัทธาในหมู่บ้านของเปิ้นเนี่ย โอ้ ทำก๋านเกษตรเคมี มีปัญหาต่อสุขภาพ บางคนเสียชีวิตตั้งแต่อายุยังหนุ่มยังน้อย แล้วก็ผลิตผล ผลผลิตตางก๋านเกษตรก็บ่ได้ฮับก๋านดูแล ผลิตหยังมา ปลูกอะหยังมาก็บ่ได้ขาย หลวงป้อก็พอหันสภาพของจาวบ้านเป๋นอย่างอั้นก็เกิดความอินดู เปิ้นมีคติว่าความตุ๊กข์ของจาวบ้านก็คือความตุ๊กข์ของพระสงฆ์ เฮาอยู่ในวัดอาศัยข้าวจาวบ้าน ถ้าจาวบ้านตุ๊กข์ เฮาจะสุขสบายอยู่อย่างใดวะ เป๋นความกึ๊ด หรือว่าเป๋นอุดมการณ์ตี้ดีมาก ศรัทธา ความจริงอาตมาก็กึ๊ดเช่นเดียวกับหลวงป้อเนาะ แต่ว่าบ่เถิงกับว่าจะลงลึกเป๋นปณิธาน เป๋นความตั้งใจ๋ตี้อย่างมั่นคงของหลวงป้อเนาะ หลวงป้อท่านพระครูสุจินนันทกิจบอกว่าความตุ๊กข์ของจาวบ้านก็คือความตุ๊กข์ของพระสงฆ์ ถ้าจาวบ้านเดือดร้อน พระสงฆ์อยู่สบาย เปิดแอร์เย็นสบาย บ่ใส่ใจ๋ บ่สนใจ๋ กิ๋นแล้วนอนนะ หรือว่าเยียะหยังก็แล้วแต่ เอาแต่วัดแต่วา พัฒนาวัดวาอย่างเดียว บ่สนใจ๋ความเป๋นอยู่ของจาวบ้าน ถ้าอย่างอี้นี้มันก็ไปกั๋นคนละตาง หลวงป้อทำใจ๋บ่ได้ เมื่อจาวบ้านมีความทุกข์ ผลิตผลตางก๋านเกษตรก็บ่ดี สุขภาพก็มีปัญหา หลวงป้อก็เลยได้มาทำ เรียกว่าถอดบทเรียนเกี่ยวกับอาชีพของชุมชน มีกี่อาชีพ อาชีพนึ่งเป๋นอย่างใดพ่อง มีรายได้เป๋นอย่างใด ทำไมจาวบ้านทำเกษตรแล้วมันถึงบ่ปอใจ๊ บ่ปอจ่าย ทำไมมีหนี้สินเยอะ ทำไมหลายคนมีปัญหาสุขภาพ ต้องเตียวเข้าโรงพยาบาลจ๋นว่าบ่ได้ทำไร่ทำนา ก็ได้ถอดบทเรียนศึกษา ก็ได้พบว่าตี้ผ่านมาจาวบ้านทำเศรษฐกิจเชิงเดี่ยว ก็คือปลูกข้าวโพดก็ปลูกข้าวโพดอย่างเดียว บางปี๋ก็กำไรดี บางปี๋ก็ขาดทุน ขาดทุนจากว่าราคาตก ขาดทุนจากผลิตผลบ่ดี อย่างอี้ก็มีศรัทธา แล้วก็อีกอย่างนึ่งนี้ ทำพืชเชิงเดี่ยวนี้ มันก็ต้องไปซื้อว่าหากิ๋น ไปเซาะกิ๋นตางอื่น ลำบาก จาวบ้านมีความตุ๊กข์ เป๋นปัญหาตางสุขภาพ เข้าโรงพยาบาล ไปหาหมอ กู้หนี้ยืมสิน ก๋ายเป๋นติดหนี้ ติดหนี้ตึงเรื่องของอาหารก๋านกิ๋น เรื่องสุขภาพ แล้วก็ก๋านประกอบอาชีพ หลวงป้อก็เลยได้มาจวนจาวบ้านมาอู้มาจ๋า มาถอดบทเรียนกั๋น แล้วก็ได้ทำโครงก๋านส่งเสริมสัมมาชีพนะ สัมมาก็ชอบ ชีพก็อาชีพตี้ชอบ อาชีพตี้ถูกต้อง อาชีพตี้ถูกต้องนะ ก็คืออาชีพตี้สามารถทำได้ในหมู่บ้านในชุมชนของเฮา มีก๋านทำกั๋นเป๋นกลุ่มเป๋นก้อน อย่างต๋ามปรัชญาเศรษฐกิจพอเพียงของในหลวงรัชกาลตี้ 9 หลวงป้อก็เริ่มโครงก๋านจากเรื่องก๋านปลูกผักโดยบ่ใจ๊สารเคมี ปลูกหื้อปอกิ๋น ปอกิ๋นแล้วก็เอามาแบ่งขาย แบ่งขาย หลวงป้อก็ฮับซื้อผลิตผลตางก๋านเกษตรจาวบ้าน แต่ว่ามีข้อแม้ว่าต้องปลอดอินทรีย์ ต้องปลอดสารเคมี ปลอดเคมี ต้องเป๋นอินทรีย์ 100 เปอร์เซ็นต์ ก็อู้จ๋าตกลงศึกษา ทำกลุ่มทำหยังขึ้นมาศรัทธา ทำโครงก๋านนี้เพื่อจะหื้อจาวบ้านอยู่ในหลักก๋านของสัมมาชีพ บ่ผิดหลักธรรม บ่ผิดหลักธรรม บ่เบียดเบียนต๋น บ่เบียดเบียนต๋น ก็คือถ้าผิดหลักธรรม ก๋านใจ๊เคมีนี่ศรัทธาญาติโยม มันเบียดเบียนต๋น เบียดเบียนสัตว์เอย นี่ผิดหลักธรรม หลักธรรมของพระพุทธเจ้าในก๋านประกอบอาชีพก็ต้องเป๋นอาชีพสุจริต บ่เบียดเบียนต๋น บ่เบียดเบียนผู้อื่น สร้างความมั่นคงหื้อกับเศรษฐกิจของจาวบ้าน ใจ๊ทุนน้อย ศรัทธา ใจ๊พื้นตี้น้อย ทำอย่างประณีต ผลิตผลมีคุณภาพ แล้วก็มีตลาดฮับซื้ออย่างต่อเนื่อง แรกๆ หลวงป้อฮับซื้อเอง ต่อมานี้มีโครงก๋านหลวงไปร่วมทำโครงก๋านขับเคลื่อนกับหลวงป้อ ก็มีโครงก๋านหลวงไปฮับซื้อตี้วัดโป่งคำโดยตรงศรัทธา ซึ่งจากก๋านทำอาชีพนี้หรือว่าประกอบสัมมาอาชีพต๋ามแนวทางนี้ ซึ่งมันบ่มีผลกระทบต่อผู้ผลิต ผู้ผลิตก็บ่เป๋นโรคภัยไข้เจ็บ ตี้เกยเป๋นโรคภัยไข้เจ็บก็ดีขึ้นนะศรัทธา ดีขึ้นจากก๋านได้บริโภคอาหารตี้สะอาดตี้ตั๋วเองผลิต ดีขึ้นตี้ตั๋วเองบ่ได้ใจ๊สารเคมีในก๋านผลิตผลผลิตตางก๋านเกษตร มีผลดีต่อผู้ผลิต มีผลดีต่อผู้บริโภค ผู้บริโภคก็ได้กิ๋นอาหารตี้ปลอดภัย ศรัทธาญาติโยม นี่คือสิ่งตี้หลวงป้อได้อู้ได้เล่าหื้อฟังเมื่อตะเจ๊านี้เนาะ เจริญปอนจากตางใด สาธุ ธรรมะอาจารย์ อันนี้ฟังจากวิทยุก่อ อ๋อ ไม่ อ๋อ แม่อยู่ตี้ไหน แม่อยู่ อ๋อ อยู่บ้านโป่งขามจ้า แม่บัวลอยบุญวงศ์จ้า แม่บัวลอยบุญวงศ์ บ้านอะไรนะคะ บ้านโป่งขาม ตี้ไอ้ขอใบปฏิทินกับแม่เฉพาะสารคำเนี่ยจ้า อ๋อ จ้า โป่งขาม จ้า จ้า ก็ว่าไปตอนบ่ายโทรไป พอดีฉันโทรเบอร์ผิดไป อ๋อ จ้า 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 ก็ว่าไอ้แม่ว่าจะเอาโอนไปร่วมทำบุญกับตี้เดินยักษ์ป่าด้วยสัก 200 จ้า อ๋อ ได้ ได้โยมแม่ จ้า แล้วก็ของแม่จำเพาะ สารคาม 100 จ้า เออ โยมแม่มีเลขตี้บัญชีแล้วเนาะ อ๋อ มีจ้า โอ้ ดีแล้ว ดีแล้ว ดีแล้วจ้า จ้า สาธุนะแม่นะ ตุ๊ลูกออกรายการอยู่เน่อ จ้า สาธุค่ะ ศรัทธาเปิ้นอยู่ปู๊น ศรัทธาพะเยา พานพะเยาอย่างตังเปาะเนาะ บ่ฮู้ว่าเฮาออกอากาศรายการเป๋นหยัง แต่หมู่เฮาห้ามโทรแต่เน่อ แล้วก็อยากทำหื้อวัดเป๋นมากกว่าวัดนะ ได้สึกได้อู้กับหลวงป้อ เป๋นศูนย์เรียนรู้ทุกเรื่อง เรื่องต้นไม้ เรื่องอาหารนะ เรื่องยานะ ศรัทธา ตี้วัดของหลวงป้อได้ทำแบบนี้ แล้วก็ช่วงนี้เปิ้นได้ทำ ทำมาก่อนละ สร้างศาลาปฏิบัติธรรม ทำมา 2-3 ปี๋แล้ว โครงสร้างอะหยังต่างๆ มุงหลังคาเรียบร้อยแล้ว แล้วก็ได้ใจ๊กิจกรรม ได้ทำก๋านประชุมมาอย่างต่อเนื่องเนาะ ก็มาเป๋น 4-5 เดือนแล้ว ตี้ใจ๊ประโยชน์จากอาคารหลังนี้ แต่ว่ายังบ่ได้ใส่เพดานกำเตื้อ ยังมีความฮ้อนอยู่ เพราะบ่ได้ใส่เพดาน มันก็ความฮ้อนตี้แผ่จากหลังคามา มันก็ลงมาเถิงตังลุ่ม ก็เลยได้ทำต๋ามโครงก๋านตี้ทำไว้ต๋ามแบบ ในแบบนั้นเปิ้นก็ใจ๊ไม้เนาะ เนื่องจากว่าไม้ในพื้นตี้ของเปิ้นเนี่ยมีก๋านปลูกไม้สักไว้เยอะนะ เปิ้นก็เลยว่าเอาของตี้มันเป๋นธรรมชาตินี่แหละ เอาไม้มาแป๋งฝ้าเพดาน แล้วก็ต๋อนนี้นะ ศาลาช่างเปิ้นมาคำนวณ ศาลาหลังนี้อยู่ตี้ 22 เมตรนะ กว้าง 22 เมตร ยาว 36 เมตรนะ หลวงป้อก็หื้อเขาคำนวณว่ามันจะใจ๊ไม้เต้าใด ไม้ตี้จะมาทำฝ้าเพดาน ก็ช่างก็คำนวณมาว่าจะใจ๊ไม้อยู่ 3,200 แผ่น แผ่นหนาขนาดหนา 4 นิ้วนะ ยาว 3 เมตร 10 เซน แล้วก็ความหนา 10 มิล ศรัทธา และในแผ่นนึ่งเนาะ ไม้ตี้เปิ้นรีด เปิ้นเข้าบัวอย่างเรียบร้อยเนี่ย ศรัทธา รีดอย่างเรียบร้อย ทำ เปิ้นเรียกว่าทำบังใบหื้อเรียบร้อยหมดนะ พร้อมตี้จะขึ้นติดตั้ง ตกแผ่นละ 100 บาท โอ้ อาตมาไปหันเปิ้นประกาศประชาสัมพันธ์ขึ้นป้าย ก็เลยสอบถามหลวงป้อ ต๋อนนี้มีเจ้าภาพแล้วยังหลวงป้อ อันตี้ไม้ตี้จะตี๋ฝ้าเพดาน เปิ้นบอกว่า อู้ ก่ำลังรวบรวม ต้านอาจ๋ารย์มหาได้สัก 100-200 แผ่นนี่ถ้าจะได้แล้ว มันมีตึง 3,200 แผ่น ก็เลยว่า โอ้ เป๋นสิ่งตี้น่าหื้อก๋านจ้วยเหลือหลวงป้อเนาะ เพราะว่าอุดมการณ์ในก๋านทำงานของเปิ้นนี้สูงส่ง น่าสนับสนุน และตี้สำคัญ ศาลาปฏิบัติธรรมน้อมนำเศรษฐกิจพอเพียงตี้หลวงป้อทำขึ้น ก็เพื่อจะใจ๊ประโยชน์ในก๋านทำบุญในวัดในวา และก็ในก๋านประชุมของเครือข่ายสิ่งแวดล้อมตี้มาแอ่วมาศึกษาดูงานตี้วัดโป่งคำ จะได้ใจ๊ตลอด ก็เลยว่า โอ้ มีความสนใจ๋ตี้อยากจะร่วมบุญ อยากสนับสนุนหลวงป้อ อยากจะเป๋นสะพานบุญหื้อกับหลวงป้อต้านพระครูสุจินนันทกิจตวย มันก็ตกแผ่นนึ่งก็บ่แปง ศรัทธา แผ่นนึ่ง 100 บาทก็พอดีเนาะ วันนี้ก็เลยแหกไว้เป๋นเจ้าภาพหื้อหลวงป้อ 10 แผ่น 10 แผ่นก็ 1,000 บาท เขียนจื้อพระมหาสมชาติกับครอบครัวคลื่นสีขาว ก็แสดงว่าศรัทธาญาติโยมตี้ฟังรายก๋านสารธรรมยามค่ำ แล้วก็แฟนรายก๋านตางคลื่นสีขาวทุกคนทุกท่านเป๋นเจ้าภาพโดยอาตมา เพราะอาตมาเอาตังค์ขั้นตี้ฮ้ายฮอมมา ฮอมเปิ้นไปแล้วเนาะ 10 แผ่น แต่ว่าบางคนอาจจะบ่แล้วใจ๋ จะเขียนจื้ออี่แม่ติดนะ ซึ่งนึ่งในนั้นจะมีป้อกำนันธัญพัฒน์ ปาเขื่อนตะ เวียงป่าเป้า ได้ร่วมบุญมาตวยอาตมานึ่งแผ่น 100 บาท แล้วเมื่อแลงนี้แม่บัวเย็น จันทบ โทรมาแหม แม่เอาแผ่นนึ่งเน่อ แล้วก็หลานบ่าวของโยมแม่ เด็กชายนัชนนท์นะ จันทบ แหมนึ่งแผ่น 100 บาทนะ แล้วก็มีโยมกัญญารัตน์ พงศ์ศิริกุล พงศ์ศิริกุล ร่วมมาแหมสองแผ่น 200 บาท คนอื่นๆ ยังบ่ได้อ่านในไลน์กำเตื้อ ถ้าจะมีอยู่เนาะ ก็ต้องขออนุโมทนาบุญกับศรัทธาญาติโยมเนาะ อาตมาเดินธุดงค์เสร็จแล้ว หลังพฤษภาวันใดวันนึ่งจะปาศรัทธาย้อนรอยต๋ามรอยต๋ามตางตี้อาตมาเดินธุดงค์ แล้วจะสดมาตี้วัดโป่งคำ จะมาพักตี้วัดโป่งคำสักคืนนึ่ง แล้วก็จะมาตอดผ้าป่าตวย แต่ว่าช่วงจากนี้ไปจ๋นเถิงกว่าจะเถิงพฤษภาตี้อาตมาจะเดินทางกลับมาวัดโป่งคำ ศรัทธาญาติโยมตังหลาย ป้ออี่แม่ตังหลาย โอ้ อี่แม่อยากจะร่วมบุญตวยเปิ้นเน่ออาจ๋ารย์ ก็สามารถแจ้งมาตี้อาตมาได้เป๋นสะพานบุญหื้อกับศรัทธาญาติโยมเนาะ เขียนจื้อเสียงเรียงนามของเฮาติดแผ่นไม้ เปิ้นก็จะเอาไปติดเป๋นฝ้าเพดานนะ เป๋นฝ้าเพดานตี้หอประชุมของเปิ้น หอประชุมกว้างมากศรัทธา โอกาสตังหน้าก็จะปาศรัทธาญาติโยมไปแอ่วผ่อตวยเนาะ นี่ก็เป๋นบุญอีกบุญนึ่งตี้มาปบมาปะโดยบังเอิญ แล้วก็อยากจะร่วมกับเปิ้น อยากจะแบ่งปั๋นบุญนี้หื้อกับศรัทธาญาติโยมทุกท่านทุกคน ร่วมกั๋นอนุโมทนาบุญเนาะ ตี้อาตมาฮอมไปแล้วก็ดี หรือว่าอยากจะปะฮอมส่วนตั๋วใหม่แหมก็เรียนเชิญเจริญพรแจ้งมาตี้อาตมาได้ แล้วก็ในวันนี้นะฮะ อาตมาหลังจากตี้เดินทางออกจากวัดโป่งคำ ทีแรกหลวงป้อจะมาส่งอาตมาเถิงในเวียง อาตมาก็บอกหลวงป้อว่า หลวงป้อบ่เป๋นหยัง ผมอยากจะขึ้นรถ เพราะอยากจะไปแบบว่าสมมุตินะ เฮาบ่มีใผส่งใผอั้นอี้ เฮาจะไปอย่างใด อยากจะไปขึ้นรถโดยสารไปเอาหลวงป้อ ขึ้นรถโดยสารกลับมาตี้ตั๋วเมืองน่าน เพราะว่าจะมาตั้งหลักเดินจากนี่ไปท่าวังผาแหมกำ จากท่าวังผาเรียบร้อย อาตมาก็จะเดินวนเป๋นวงกลมไปตางสันติสุข ไปตางนาหมื่นนาน้อย ไปตางเวียงสานาหมื่นนาน้อย ออกไปลำปางเลยศรัทธา ออกไปเมืองแป้ แล้วก็เข้าไป ต่อจากนั้นจะเดินไปตางใดก็ว่าแหมกำ นั่นคือความตั้งใจ๋ตี้อาตมาจะเดินตี้แป้ แต่ว่า แล้วก็อีกอย่างนึ่งวันนี้ หลังจากออกจากวัดโป่งคำมาแล้วเนาะ ปฏิเสธความหวังดีของหลวงป้อตี้จะมาส่ง อยากจะผจญภัยด้วยตัวเอง ก็เดินออกมา เดินออกมาได้ประมาณกิโลเกิ่งศรัทธา เข้าสู่พื้นที่ของตั๋วอำเภอสันติสุขเนาะ ก็ถามเขาว่า ปกติเปิ้นไปขึ้นรถตี้ไหน โยมก็บอก อ๋อ อาจ๋ารย์จะไปแยกเซเว่นปู้นเน่อ แยกตี้จะเข้าในเมือง ตางนั้นจะมีรถจอดอยู่ รถสี่ล้อ เปิ้นจะจอดอยู่ตางนั้น แต่ว่าสี่ล้อมันเมินๆ เตื้อ เมินๆ จะมาเตื้อนะ วันนึ่งประมาณสองกั๋น สองกั๋น สามกั๋น ต๋อนนี้ถ้าจะไปแล้วอี้ล่ะ ก็บ่เป๋นหยังเนาะ แต่ว่ามีรถนักอยู่หลวงป้อ โบกรถแถวนั้นไปก็ได้อี้ล่ะ อาตมาก็เดินเนาะ ถามโยมแล้วก็เดินมาต๋ามตางตี้โยมบอก เดินมาจากตี้วัดโป่งคำมาประมาณสักกิโลเกิ่งอย่างตี้ว่าเนี้ย มีโยมคนนึ่งขับรถผ่านไปแล้วก็จอดตังหน้า เอาน้ำนะ รถเก๋งฮอนด้าสีขาวจอดแล้วก็เอาน้ำลงมา น้ำกับขนมลงมาถวาย แล้วก็ถามว่าหลวงป้อจะไปตี้ไหนครับนะ อาตมาก็ว่าจะไปเมืองน่าน ตะวาลุกเมืองน่านมาตี้สันติสุข แล้ววันนี้จะกลับไปเมืองน่าน จะไปเริ่มต้นเดินตี้น่าน ไปอำเภอต้าวังผา โอ้ ผมก็จะไปงานศพตี้น่านพอดีหลวงป้อ ไปตวยผมก่อครับ ว่า โอ้ อันก็ดีอะกะ ก็เลยลายบอมไปศรัทธา นั่งรถเก๋งเย็นฉ่ำก็นั่งอู้กับคนขับตลอดตาง คนขับเป๋นตำรวจ ก่ำลังหาได้บรรจุประมาณสัก 2 ปี๋แล้วนี่เนาะ เป๋นตำรวจอยู่ตี้อำเภอสันติสุข เป๋นคนในอำเภอเมืองน่านเนี่ย เปิ้นก็ปาอาตมาเข้ามาเถิงในเวียง อาตมาก็พอมาเถิงในเวียงก็ลงเดินเซาะหาป่าจ๊าศรัทธา เดินดงเซาะหาป่าจ๊า ก่อนจะมาป่าจ๊าตี้นี่ ก็ได้ไปแวะวัดบ้านป่าต๋าน วัดป่าต๋านชุมชน ชุมชนบ้านป่าต๋าน ไปแวะตี้วัดหั้น ไปขออนุญาตหลวงป้อ ซักผ้า มีย่ามกับอันสลกบาตรตี้มันเปื้อนเหงื่อเปื้อนไคล สกปรกมอมแมมเป๋นคราบดำน่าเกลียด ก็กั๋วว่าวันพรุ่งนี้จะขึ้นรถเพื่อจะกลับจังหวัดลำปางไป ไปเพื่อจะร่วมงานกับสมาคมนักจัดรายการวิทยุกระจายเสียงจังหวัดลำปาง จะมีก๋านตั้งธรรมหลวง ตั้งธรรมอันเตสน์ส่องธรรมะตี้ศาลหลักเมืองหน้าวัดบุญญาวาสวิหาร ซึ่งจะเตสน์โดยแสดงธรรมโดยท่านเสน่หกาหลวงตุ๊ปี้ต้อมตุ๊ปี้เก๋ ในวันตี้ 17 อาตมาภาพเองก็ได้อู้เอิญเจิญจวนศรัทธาญาติโยมหื้อไปร่วมงานกั๋นนักๆ นะ แล้วก็บอกว่าจะไปร่วมงานตวย แล้วก็ไปออกโฮงตานตวย ศรัทธา เอาโฮงตานก๋วยเตี๋ยวไปร่วมงานเปิ้น กั๋วคนเฒ่าคนแก่ไปแล้วบ่มีหยังกิ๋น ไปร่วมงานเปิ้นบ่มีหยังกิ๋น ก็เลยสั่งละอ่อนเขาเอาก๋วยเตี๋ยวไป ก๋วยเตี๋ยวก็ประมาณ 40 กิโลเนาะ เอาไปร่วม ใผจะร่วมด้วยช่วยกั๋น จะเอาก๋วยเตี๋ยวไปร่วม ก็เรียนเชิญเจริญพรได้เลย เอาก๋วยเตี๋ยวไปร่วมได้ เอาลูกจิ๊นไปร่วมได้เนาะ วันตี้ 17 ตั้งแต่ 9 นาฬิกาไปจ๋นเถิงบ่ายโมงบ่ายสอง เปิ้นจะมีก๋านตอดผ้าป่าตวย ศรัทธา อันนี้ก็ขออู้เอิญเจิญจวนเจริญพรกับศรัทธาเฒ่าแก่ป้อแม่ปี้น้องตังหลาย โครงก๋านนี้มีประโยชน์ศรัทธา เพราะว่าปัจจัยตี้ได้มานั้นเปิ้นจะเอาไปจ้วยเหลือคนเฒ่าคนแก่ ผู้พิการ ผู้ป่วยติดเตียง ซึ่งสมาคมนักจัดรายก๋านวิทยุของจังหวัดลำปางได้ทำโครงก๋านนี้มาทุกๆ ปี๋ แล้วก็ไปจ้วยในพื้นที่ต่างๆ ทุกๆ ปี๋ ก็หันว่าเป๋นโครงก๋านตี้มีประโยชน์ ปี๋ตี้แล้วก็ไปทอดผ้าป่ากั๋นตี้วัดบรรพตสถิต แต่ปี๋นี้จัดกิจกรรมตี้มิวเซียมจังหวัดลำปาง ตี้หน้าศาลหลักเมืองเนาะ ใก้ๆ ศาลหลักเมือง หน้าวัดบุญญาวาส วันตี้ 17 วันพรุ่งนี้ ต๋อนเจ๊าอาตมาก็จะบิณฑบาตจากสุสานป่าจ๊านี่ ไปตาง บขส. ขนส่ง แล้วก็จะไปขึ้นรถจากเมืองน่านไปเมืองแป้ จากเมืองแป้ไปลำปาง คืนวันพรุ่งนี้ก็จะนอนป่าจ๊าตี้ลำปาง ยังบ่ฮู้จะป่าจ๊าไหนเนาะ แต่ว่าแน่นอนคือลำปางเนาะ นอนป่าจ๊าตี้ลำปางหนึ่งคืน แล้วก็จะไปร่วมงาน เสร็จงานแล้วประมาณบ่ายโมงบ่ายสอง ตอดผ้าป่า ตานผ้าป่าแล้ว ก็จะเดินทางกลับมาจังหวัดน่านอีก พอกลับมาเถิงแหมวันก็จะต้องไปเดินจากเมืองน่านไปต้าวังผา วันตี้ 18 ก็ถ้าจะเดินไปตางต้าวังผาได้แล้วเนาะ 18 19 20 21 22 ว่าไปจ๋นเถิงสิ้นเดือนศรัทธา อันนี้ก็แจ้งก๋ำหนดก๋านคร่าวๆ หื้อศรัทธาตี้ติดต๋ามได้ฮับฟังเนาะ อ่ะ ศรัทธาญาติโยม วันนี้เนาะก็นำสารธรรมมาฝากมาแบ่งมาปั๋นกับศรัทธาญาติโยมเนาะ อันคนเฮาเนาะ ก๋านทำบุญ อย่างอาตมาจวนญาติโยมทำบุญนี้ บอกศรัทธาญาติโยมอยู่เสมอว่าจะไปทำหื้อมันเกินตั๋ว จะไปทำหื้อตั๋วเองลำบาก อย่าเบียดเบียนตน อย่าเบียดเบียนผู้อื่น ทำบุญแต่พอดีพองาม ต้องกล้าทำ มีความตั้งใจ๋ มีตังค์น้อยนะ ก็ต้องกล้าฮอม 10 บาท 20 บาทก็สามารถฮอมได้ ฮอมเต้าใดก็ได้ จะไปกึ๊ดว่ามันจะต้องร้อยขึ้น ปันขึ้น หมื่นขึ้น แสนขึ้น ศรัทธา ถ้าเฮากึ๊ดอย่างอั้น ทำอย่างอั้นนั้น ถ้าเฮามีตังค์นักก็ดี แต่ถ้าเฮามีตังค์พอกิ๋น พอใจ๊ พอใจ๊จ่ายเตตานไปวันๆ มันก็จะหนักเกินตั๋วเฮา หลายๆ คนศรัทธา บ่เข้าใจ๋ในหลักก๋านทำบุญแต่พอเพียงแต่พอดี ทำมากเกินตั๋ว สุมาเต๊อะ บางคนนี่ก็ทำบุญเอาหน้า หันเนี่ย หันคนนั้นทำบุญ 100 หนึ่ง ก็อยากจะทำหื้อเกินเขา ทำ 200 ทำ 500 ทำปัน เปิ้นทำบุญ 100 หนึ่ง เปิ้นเหลือสตางค์อยู่แหมนัก แต่ว่าตั๋วเองมีตังค์ 200 ทำ 200 มันก็จบข่าวเนาะ ศรัทธาญาติโยมก็ลำบากต๋น ลำบากครอบครัว มีเรื่องเล่าอยู่ว่า มีคนยายคนนึ่งหุมทำบุญศรัทธา ก่อนโควิดนี่ โอ้ ก๊าขายหยังก็เจริญรุ่งเรือง ก๊าขายนี่วันต่อวัน ได้ก๋ำไรเกิ่งตบเกิ่งศรัทธา เอาของตั๋วเองขายตวย ซื้อของมาขายก็ได้ก๋ำไรดี ก็ใจ๊จ่ายอย่างสบายใจ๋ มีกิ๋นมีตาน ใผมาผ้าป่า ใผมากฐิน ฮอมเปิ้นหมดศรัทธา แล้วก็จ้วยวัดจ้วยวา ไปฮอมตังวัดตังวา หันเปิ้นเยียะเปิ้นสร้างหยัง บางเตื้อนี่ตังค์ตี้จะเอาไปลงทุนนี่ ยืมของคนอื่นแหมก่อน แต่ตั๋วเองเอาตังค์ตี้ขายได้กำไรตลอดเถิงทุนเนี่ย เอาไปฮอมบุญเหียก่อนก็มี เพราะมั่นใจ๋ว่าวันพูกก็ได้แหมเมาะ ศรัทธา ได้มาก็เอาคืนเขา กำไรก็หมุนต่อ เป๋นอย่างอี้อยู่มาตลอด จ๋นมาโควิด 19 ระบาด ปรากฏว่าก๊าขายตลาดปิด ศรัทธา พอตลาดปิดเงินตี้มีก็บ่ได้ละ เงินหมุนเวียนก็บ่มี เงินหมุนเวียนก็บ่มี เงินตี้มีอยู่เก็บเป๋นกำไรมา ก็เอามาใจ๊จ่ายติ๊กๆ เอาไปเอามา ศรัทธา จากคนตี้มีสภาพคล่องใจ๊จ่ายเตตานได้สะดวกสบาย ก๋ายเป๋นคนตี้ลำบาก พอแกบ่ได้ก๊าได้ขายเนาะ แผงตี้ไปขายของนั้นเนาะ ก็ต้องป่อยหื้อเปิ้นไปเหีย ตลาดนั้นก็คนก็เงียบเหงา ก๊าขายหยังบ่ได้ พอแกขายบ่ได้ บ่มีเงินมีทอง จะทำบุญหยังก็บ่ได้ทำ แกก็ตรอมใจ๋ ศรัทธา ตรอมใจ๋บ่ม่วนใจ๋ เอาไปเอามา ก๋ายเป๋นคนป่วย ซึมเศร้าป่วย ก็ไปหาหมอ ไปโรงพยาบาล สามีของคุณยาย คุณยายจันสม จื้อเปิ้นจันสม ตาคงก็บอกว่า โอ้ ยายจะไปกึ๊ดหยังนัก ต๋อนนี้ทุกคนก็ลำบากเหมือนกั๋น วันนึ่งตี้เฮาลืมต๋าอ้าปากได้ มันต้องมีก่ะ ตั้งหน้ามา ถ้าลืมต๋าอ้าปากได้ เฮาก็มีโอกาสทำบุญ แกก็อู้เถิงว่าใจ๋นี่ตั้งใจ๋ว่าจะทอดกฐินสักครั้งในชีวิตนะ ได้แต่ฮอมคนอื่น พอมาเศรษฐกิจอย่างอี้ คงบ่มีโอกาสแล้ว ตึงวันนี้บ่ได้ทำบุญก็อยากจะต๋ายเหีย อันนั้นบ่ม่วนใจ๋ บ่มีความสุข ไปวัดไปวาหันหน้าพระสงฆ์องค์สังฆเจ้าตี้เกยอุปัฏฐากอุปถัมภ์ เกยส่งข้าวส่งน้ำ แต่เดี๋ยวนี้ก็บ่ได้เยียะอย่างอั้นแล้ว กลับก๋ายเป๋นพระสงฆ์องค์สังฆเจ้าเอาข้าวเอาป๋ามาหื้อ แกบ่ม่วนใจ๋ ศรัทธา ก็เก๊าอู้กับผัวว่า เฮาทำบุญมานักหนา ทำไมตึงบ่มีอันจ้วยเฮากำแล้วป้อเหย บุญนี่มันตึงบ่จ้วยเฮากา ว่า ตาคงก็ว่า โอ้ มันบ่ใจ้อย่างอั้นอย่างยาย ตึงวันนี้เปิ้นเดือดร้อนกั๋นตึงบ้านตึงเมือง มันบ่ใจ้ก้าเฮานะ โรงแรมใหญ่ๆ ร้านอาหารใหญ่ๆ เปิ้นเจ๊งกั๋น ตลาดใหญ่ๆ ปิดกั๋นไปแน่นหนา มันบ่ใจ้ก้าเฮา เฮาต้องทำใจ๋ เฮาต้องผ่านจุดนี้ไปหื้อได้ แกก็เป๋นกระเซาะกระแซะ ศรัทธาญาติโยม ป่วย เป๋นป่วย เป๋นบ่สบายสะปะสะเปะ อยู่มาวันนึ่ง ศรัทธา โอ้ ได้ยินอันนอนอยู่อะ นอนอยู่ต๋อนบ่ายๆ เนี่ย แล้วก็เผลอหลับไป วันพูกวันตี้ 16 วันตี้ 15 แกนอนหลับฝัน ฝันแว่วๆ มีคนมาบอก โอ้ บอกเป๋นตั๋วเป๋นตี๋นว่า ศรัทธา แกก็จ๋ำไว้ สะดุ้งตื่นมาก็บอกสามี สามีก็ดีใจ๋ว่า โอ้ ถ้ามีอันจ้วยเฮาแล้วยายเฮ้ย สตางค์ตี้มีอยู่น่ะ ศรัทธา เคาะขอดเอามา เคาะขอดเอามา เอาไปแต่งหมด รอวันตี้ 16 พอวันตี้ 16 ต๋อนบ่ายมา บ่าย 3-4 โมง เลขตี้ออก ศรัทธา บ่เข้าสักตั๋ว ศรัทธาเหย โอ้ ยายก็เป๋นไห้ ตาก็บอกว่าไปไห้ยายจ้างมันเต๊อะ เฮาเสี่ยงโจคมันก็มีตึงได้ตึงเสียอย่างอี้ก่ะ ยายจะไปไห้มันหยัง มันบ่ใจ้เถิงต๋าเฮาเตื้อ มันต้องมีต๋าเฮาสักวันก็ยายว่าอั้น ศรัทธา ทีนี้อยู่ต่อมาเนาะ ศรัทธา อยู่ต่อมาแกก็ทำใจ๋ละ เออ คงบ่มีโอกาสแล้ว แล้วก็แกอยากจะทำกฐิน อยากจะทำกฐินเนี่ยอย่างใดดี อู้กับสามีว่าปี๋นี้น่ะอยากจะตานกฐินป้อมัน บ่าเดี่ยวนี้ยายจะอยู่เถิงตะฮื้อบ่ฮู้ เฮาก็บ่มีลูกมีเต้าสืบสกุล เฮาจะเยียะอย่างใด อยากทำบุญใหญ่สักครั้งก่อนจะต๋าย บ่ฮู้จะต๋ายวันใด ตาก็เลยว่า เอาอย่างอี้บ่ยาย ถ้ายายอยากจะทำบุญ ทำกฐิน ทำอย่างบ่าเดี่ยวนี้ เงินเฮาสภาพของเฮาบ่ดี แต่เฮามีตี้ดินอยู่ เฮาขายตี้แปลงนั้นบ่วะ ศรัทธาก็ประกาศขายตี้ ก็มีคนสนใจ๋มาติดต่อ มาทาบทาม แกก็ดีใจ๋ว่าจะได้ทำบุญกฐิน จะได้ทำบุญใหญ่เสียที ถ้าได้ตังค์มาจะทำบุญกฐิน ทำบุญแล้ว ทำบุญกฐินแล้วจะต๋ายวันใดจ้างมันวะ อยู่ต่อมาศรัทธา หลังจากตี้ประกาศขายตี้แล้วมีคนมาสอบมาถามนั้นนะ มีอยู่วันนึ่ง ขณะตี้แกนั่งทำงานอยู่ตี้บ้าน เก็บผักเก็บไส้ผักอยู่ เหมือนกับคนมาอยู่ตังหลังแก อันนี้บ่ได้งีบบ่ได้หลับศรัทธา แล้วก็มาบอกว่า เออ หื้อยายเน่อ อันทำบุญ ถ้ายายทำบุญกฐินได้แล้ว หื้ออันตานหาบุพการี ตานหาปี้หาน้อง หาสัมภเวสีตังหลายจิมเน่อ เปิ้นจะได้หลุดป๊นนะ ตี้ยายอยู่นี่ บ้านตี้ยายอยู่นี่ก็เป๋นของเจ้าของเก่าเปิ้นเน่อ บ่หันตานหาเปิ้นสักเตื้อวะ ศรัทธา ยายได้ยินอย่างอี้ขนคิงลุกหมด ศรัทธาญาติโยม ก็เลยกึ๊ดว่าถ้าขายตี้ได้ จะเอาไปทอดกฐิน แล้วก็อุทิศบุญนี้ไปหื้อกับญาติตังหลายตี้ล่วงลับ เจ้าตี้เจ้าตาง เจ้าเขตเจ้าแดน หื้อเปิ้นได้บุญตวย แกก็ไปก๊าไปขายกั๋น ก็รอว่าใผจะมาซื้อตี้แก ศรัทธา พอดีตี้ตลาดวันนั้นเนาะ วันสุดท้ายตี้หวยจะออก ก็มีคนก๋ำหวยมาเหลือใบเดียว ศรัทธาญาติโยม เหลือหวยอยู่ใบนึ่ง เอาไปหื้อคนใดเปิ้นก็บ่เอา เอามาหน่ำตี้ยายหั้น ยาย เจ้าตึงบ่มีทุนต่อแล้ว ถ้าบ่ได้ขายหวยใบนี้ เอา ยายเอาไปเหีย เอา ยายเอาเน่อ เปื้อจะเป๋นโจคของยาย ยายก็บ่จ่างว่าจะได้ ผ่อหน้าก็อินดูมัน ก็เลยซื้อหวยใบนั้นเหีย ศรัทธา ซื้อแล้วก็ใส่ในกระเป๋าตังค์ไว้ ก็ง่วนอยู่กับเยียะก๋านหั้น สักบ่าย 4 โมง โอ้ คนขายหวยล่นเข้ามาตี้แผงยาย หน้าบ่เล่บ่เก๋หยัง ยายว่า มีหยัง มีหยัง มีหยังอีน้อง ยายถูกหวยรางวัลตี้ 1 ว่ะ ปะโถ ฮะ มันออกหยัง ก็บอกจดเลขมาเรียบร้อย มาผ่อ ยายก็บ่ฮู้แม่นกำแม่น เอาหวยอยู่ตี้กระเป๋า เอาออกหื้อผ่อ เป๋นว่าถูกแต๊วะ ศรัทธา นะ อันนี้ก็เป๋นเรื่องตี้เปิ้นเล่าหื้อฟังเนาะ ก็เป๋นเรื่องจริงนะ ศรัทธา คุณยายนี่มีจื้อจริง นามสกุลจริง บ้านตี้เปิ้นอยู่ก็เป๋นจริง หลังจากแกถูกหวยแล้ว แกก็ได้เป๋นเจ้าภาพกฐิน แล้วตั้งแต่หั้นมา แกก็เก็บหอมรอมริบ ปรากฏว่าตี้ดินก็บ่ได้ขาย แล้วจากหั้นมานี่ก็แกทำบุญด้วยความฉลาด ทำบุญเต้าตี้พอจะทำได้ บ่หื้อเดือดร้อนตน บ่หื้อเดือดร้อนผู้อื่น ศรัทธา นะ เอาละ ศรัทธา อู้นักไปเดี๋ยวศรัทธาบ่ได้โทร ต๋อนนี้เวลา 19:47 นาที แม่จันสม วงเขี้ยน ม่อนปิน โอ้ แม่ย่าจันสม วงเขี้ยน ม่อนปิน โทรมาเป๋นสายแรกตะกี้จากม่อนปิน แม่จันสม วงเขี้ยน โอ้ จื้อจันสมเหมือนกั๋น แม่จันสมนี่บ่ถูกก้า ฮะ โอ้ เรื่องแม่จันสม พ่อตาคงนี่ อันนี้จันสมพอดีเนี่ย ถูกกะ รางวัลตี้ 1 กะ ใช่ ต้านมหาอยู่ไหนเดี๋ยวนี้ อยู่ป่าจ๊าของอันจังหวัดน่านอี้แม่ จากป่าจ๊าในตั๋วเมืองน่านนี่ ป่าจ๊าของ อบจ. น่าน อ๋อ รักษาตั๋วดีๆ เนาะแม่เน่อ เจ้า วันตี้ 15 16 15 16 จะไปหาเน่อ 15 16 เมื่อใด เมษาจะไปม่อน จะไปอันจ้วยอาจ๋ารย์จำเริญ แล้วก็จะแวะหาแม่เน่อ เออ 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 ได้ก่ะ เจ้า เออ บอกคือเขา เจ้า สาธุนะแม่เน่อ เออ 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 กราบขอบพระคุณเจ้า เออ สาธุ สาธุ โอ้ เอา ปิดสายแล้ว แม่เพ็ญนะ ลำพูน สายเจ้าพระอาจารย์ เจ้าแม่ ฮ้อนก่อเจ้า เออ วันนี้สิจะฮ้อนกว่าปกติเนาะ ฮ้อนกว่าปุ้น 41 อะเจ้า เออ ฮ้อนตะ ฮ้อนตะ เจ้า พระอาจารย์เจ้า อย่าหอมปัจจัย อันนี้เปิ้นตุ๊กฟ้าเพดานน่ะ อ๋อ 100 บาทเจ้า เออ 100 บาท หนึ่งแผ่นเนาะ เจ้า เดี๋ยวจดหื้อแม่ เจ้า สาธุเน่อ เจ้า แม่เพ็ญหนึ่งแผ่นเจ้า เจ้า สาธุเจ้า อ๋อ ดีแล้ว อนุโมทนาบุญด้วยนะเจ้า เจ้า ดีแล้วเจ้าแม่ เจ้า สาธุ แม่เพ็ญ แม่เพ็ญหนึ่งแผ่น อ้าว สาธุ แม่เพ็ญนะ ลำพูนหนึ่งแผ่น เอา เจริญปอน แม่บัวคลี่ เจ้า ไหว้สาเจ้า พระอาจารย์ เจ้า เจริญปอน อีแม่ แม่สี่คน นั่น มาแหมแล้ว แม่บัวคลี่หนึ่งแผ่น โอ้ มันจะไปปัดกั๋นได้อย่างนี้หมู่นี้เหรอ ฮะ ภาษีนึ่งแผ่น ภาษีทะโกนึ่งแผ่น บัวเหลียวใจอุด ขนอมน้ำมง บัวลอยพงเทพ โอเค สิ แม่คอมเมนต์ไปแล้วนะ เอาละ เดี๋ยววันตี้ 17 แม่ไปให้แล้ว เออ เจ้า คอมเมนต์ไปแล้ว อ๋อ ได้ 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 อ่ะ เจ้า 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 สาธุแม่ สาธุ สาธุ อ้าว อ่ะ แม่เพ็ญนะ ลำพูนหนึ่งแผ่นเน่อ แม่เพ็ญนะ ลำพูนหนึ่งแผ่น 100 แม่บัวคลี่ทะโป ตังใด เจริญพร อ้าว ยายพร เจ้า นมัสการเจ้า บัวเร็ว อ่ะ ว่าไป เดี๋ยวนี้อยู่ไหน น่าน อยู่น่าน เจ้า อยู่ในตะกร้านั่นเหรอ เจ้า ใส่สบายหน่อยเนาะ เจ้า เฮ้ย นี่ ได้ใส่เห็นว่าชัดเจนอย่างนี้นะ อ๋อ ดีกั๋นเนาะ เจ้า ขอบคุณยายพรเน่อ เจ้า ฟังตุ๊ลุงหยองอะ อ๋อ ดีก่ะ ตุ๊ลุงหยองสบายดีแล้วแหละ ก็น่าจะ อาจจะโทรไปอู้ เออ หมดเวลามัน สบายดีแล้วก้าเนาะ มันไปนอนได้สองคืนเนี่ย เออ แล้วมาทำวัน ดีแล้ว สาธุ สาธุ อ้าว ยายไข่ เจ้า เจ้า นมัสการเจ้า ว่าใด เติมมาแล้วเจ้า อ๋อ ไปกับใผ ไปกับปิติ อ๋อ ปิติคนไหน แก้ว แก้วบ่ได้ไป ปิติคนไหน ปิติคนไหนอ่ะ คนไหน นี่ปิติเดียวกับตี้ไหนอ่ะ เออ ปิติเปิบนะกะ ปิติก๋วยเตี๋ยวกับไก่นี่ ฮะ จ้ะ ปิติก๋วยเตี๋ยวกับไก่ ปิติเปิบนะกะ เจ้า เจ้า ยายไข่ว่าติ๊กเปิบเน่อ อาจ๋ารย์ใจ้ว่าเน่อ เออ ใส่ไล่กั๋นว่า เออ อ้าว สาธุเน่อ วันตี้ 17 ปะกั๋น เดี๋ยว ได้นกสองตั๋ว ไปตกปลาเด้ออาจ๋ารย์ ตะวันแหม ดีก่ะ ดีก่ะ มาปอ 5 โมงป๋ายวะ โอ้ ดีแล้ว ดีแล้ว ตี้โทรหาแล้วยัง ฮะ ยัง ยัง เออ มันจะเอาตังค์นะกะ มันจะเอาตังค์ก่าก๋วยเตี๋ยวมันนะกะ เอาตังค์ก่าก๋วยเตี๋ยวอีก เดี๋ยวก่อน เจ้า เจ้า สาธุ เจริญปอน แพะดอนตัน เจ้า สาธุ อาจ๋ารย์ อัน หอมผ้าเพดานหื้อแม่ร้อยเน่อ ไปทำบุญไก๋ๆ ตวย แม่สุขคำป่าแล้ว เจ้า จะโอน เอิ้นครับ ถ้าไปวัดบุญญวัฒน์ เดี๋ยวเอาตังค์ไปหื้อ เจ้า โยมแม่ เจ้า เจ้า ของแม่ร้อย สาธุเจ้าแม่ หอมย้อมหื้อแม่หยาด แม่หยาดสายอย่าร้อยเน่อ เอาแม่หยาดสายละ แม่หยาดสาย แม่หยาดสาย ป้อสาย เจ้า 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 สาธุเจ้า เดี๋ยวจะเอาไปหื้อเปิ้น สาธุแม่เน่อ เจริญพร แม่ย่านวลเทพเสด็จ เจ้า ไหว้สาเจ้า ปี๋ใหม่บ่ปิ๊กมาแล้วก๊ะเจ้า ปี๋ใหม่ปิ๊กไปวันตี้ 12 อยู่ลำปาง 12 แล้วก็ 13 อยู่เมืองปาน 10 วันนี้ได้ขึ้นดอยยังแม่ว่าก่อ วันนี้อันบ่ได้ขึ้นนัก อี่แม่ขึ้นดอยน้อยเดียวนะ แล้วก็ วันเน่อ ลองยังแม่ว่าเน่อ อันตี้ลองบ่หายใจ๋ก๊ะ เออ ลองหายใจ๋ก๊ะ เอางับปากบ่ได้หรอก เอาออกปาก ลองงับปากบ่หายใจ๋ผ่อสักกำเนาะ เออ บ่หายใจ๋ก๊ะ งับปากไว้ เดี๋ยวหายใจ๋ออกดังว่ะ เดี๋ยวแม่จะร่วมทำบุญตวย 100 บาทเน่อ อ๋อ ได้ก๊ะ แล้วแต่ตุ๊ลูกจะเอาลงหยังก็ได้ ก็ได้ เอ้า เอาลงหยังก็ได้ ก็เนี่ยก๊ะ ตี้อันฝ้าเพดานนี่ก๊ะ ฮะ แม่ ลงฝ้าเพดานก๊ะ เออ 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 ว่าตี้อัน อ๋อ แม่จะฮอมก๋วยเตี๋ยวก๊ะ ก๋วยเตี๋ยวก็ได้ ผ้าป่าก็ได้ อ๋อ ได้ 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 โอ โอเค โอเค เข้าใจ๋ละ เออ หมายถึงลำปางเนาะ หมายถึงลำปาง ลำปางเจ้า โอเค อ๋อ แม่ วันพูกเน่อแม่จะโอนหื้อนะ แต่วันพูกแม่ไปเที่ยวแม่สวยอยู่ อ๋อ เที่ยวพวกกับเพื่อนพวก อ๋อ ตี้เขาเล่นน้ำกั๋นน่ะ เออ เออ แม่น อ๋อ ไปเต๊อะ ไปหาลูกหลานเอาไป เออ เต๊อะ ไปเต๊อะ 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 เขาไปแอ่วกั๋น แล้วพูกแม่จะหื้อหลานโอนนะ เจ้าแม่ เจ้า เจ้า ต่อใดยังพูดเดี๋ยวเน่อ ถ้าโอนจะบอก สาธุเจ้า เจ้า ไหว้สาเจ้า อ้าว แม่นวลเทพเสด็จ เจ้า อ้าว แม่บัวลอยสายเขียวมาแล้ว เจ้าแม่ เจ้า ไหว้สาเจ้า เจ้า ท่านเจ้า เจ้าแม่ เจ้า อันนี้แม่จะหอมแผ่น ไม้แผ่นตี้เปิ้นแป๋งเพดานน่ะ เฮาจดแล้วเหรอแม่ ฮะ เฮาจดแล้วเหรอ จดตี้แม่แล้วกะ เฮาหานี่แม่โทรมา เฮาจดแล้วเหรอ ฮู้ใจ๋ ฮู้ใจ๋อีแม่ ก็อย่ามันเร็วได้วะน่ะ ฮู้ใจ๋อีแม่น่ะ หอมแน่แล้วอีแม่นี่ อัน แม่ทองสุขหาแผ่นเด้อเจ้าเน่อ เจ้า คนแผ่นเนาะ แม่ทองสุขไรคันท่าน่ะเจ้า เจ้า คนกู้เนี่ย คนกู้คนแผ่นเด้อเจ้าเน่อ เจ้าแม่ เดี๋ยว เดี๋ยวท่านจ๋านี่ก็จะไปหื้อท่านตี้เมียเน่อ เจ้า ตี้เจ้าจะปะกั๋นนี่นะ นี่ เจ้า ตี้เจ็ดนี่นะ จะไปแม่ ไปแอ่วผ่อตวยวัดเปิ้น โอ้ เปิ้นอัน บรรยากาศตางเมืองน่านงาม แม่ เฮาไปนอนสักคืนเนาะ ปฏิบัติเนาะ ก็ผ่อกั๋นมา เออ เมินอยู่หั่น นะกะ เมินปู๊นน่ะ เดือนพฤษภาปู๊น จะปาศรัทธามาแอ่ว ว่าได้เตียนะกะ เออ ได้กะ เออ สาธุแม่เจ้า เจ้า เจ้า สาธุเจ้า อ้าว บุญรักษาศรัทธา อ้าว ยังได้แหมสักสายสองสาย ท่านพระอาจารย์กฤษ ตุ๊ลุงกฤษ พุทธอุทยานเจียงใหม่เน่อ โทรมาตะกี้รับไม่ทัน ขอบคุณตุ๊ลุงโทรมาทุกวัน มาเป๋นก๋ำลังใจ๋เนาะ ฝากงานของท่านอาจารย์จำเริญเนาะ อาจารย์จำเริญเนี่ย อาตมาจะไปจ้วยเปิ้นปู๊นเดือนเมษาศรัทธา เออ แล้วช่วงนี้ไปก่อน เดี๋ยวก็จะอู้เถิงงานของท่านอาจารย์จำเริญเนาะ จะเดินทางไปจ้วยเปิ้นตวย วันตี้ 13 นะ ไปกราบหลวงปู่ตี้ม่อนจอมผ่อ รดน้ำดำหัว แล้วก็จะไปเดินตี้แม่สวย จากแม่สวยก็จะไปปางปอย ไปปางปอยก็ไปม่อนปิ่นเนาะ เจริญพร มากับเจ้า เจ้า เอ้า แม่ครูศรีจันทร์ห้องเม่น เจริญพร เจ้า เจ้า เขาขอบอก ไอ้เพดานเจ้า อ๋อ แม่หอมเพดานล่ะ เจ้า สามแผ่นเจ้า สามแผ่น ศรีจันทร์ห้องเม่น พร้อมครอบครัวเนาะ สามแผ่น ใส่จื้อได้ก่อเจ้า ได้แม่ ศรีจันทร์ห้องเม่น รัชวัฒน์ห้องเม่น สุขใจพิธห้องเม่นนะเจ้า ธวัชชัยก็บ่ใจ้แม่ เดี๋ยวก็เจ้า ธวัชไม่ใช่ก่อ ธวัชอันใดกะ เดี๋ยวก็เจ้า ไอ้ธวัชเปิ้นจื้อธวัชอันใดล่ะ รัชวัฒน์ รัชวัฒน์ อ๋อ รัชวัฒน์ห้องเม่น เออ เออ รอหันมาการ ชอช้างสองตั๋ว แล้วก็วอหัน สอ บอ ฤๅษีอะ อ๋อ เจ้า แล้วแหมคนลอ รัชวัฒน์ห้องเม่น ครับ สุภานิมิตห้องเม่นเจ้า อ๋อ สาธุ สาธุ สุภานิมิตห้องเม่น เจ้าแม่ คนแผ่น คนแผ่นเนาะ ครับ สามแผ่นเจ้า เจ้า สาธุเจ้าแม่ แล้วจะโอนเงินเท่าไหร่นะเจ้า เจ้า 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 กำลังนั่งฟังอยู่ ก็เลยได้ยิน เลยโทรมา สาธุ จะโอนเงินมาให้สามแผ่นนะเจ้า สาธุเจ้าโยมแม่ เจ้า แม่ครู แม่ครูศรีจันทร์ห้องเม่น เจริญปอน เอาสายสุดท้ายแม่ย่าแก้ว ด่วนเลย ด่วนจี๋ จะหมดเวลา เข้าใจ๋ เอ้อ ยังดับปิ้งอ่ะ อ้าว ดับปิ้งก็เดี๋ยวโทรหลังรายก๋านนะย่าเด้อ แม่ย่าแก้วบ้านกาดโป่ง เอาหลังรายก๋านค่อยโทรมา เอาละศรัทธา เวลาหมด หมดเวลา ก็ขอนำรายก๋านจากศรัทธาไปโดยเวลาเพียงเท่านี้เน่อ อายุ วัณโณ สุขัง พลัง